안녕하세요, 도연입니다. 오늘은 제가 무엇을 할 거냐면요, 바로 편집 영상이나 다른 영상을 업로드할 수 있는 방법을 알려드릴 거예요. 그럼 시작해볼게요. 일단 자신이 업로드할 것을 적어주세요. 그 다음에 들어가 주시고, 그 다음에 여기 보이시는 공유 버튼을 눌러주세요. 그리고 링크 복사 눌러주세요. 다음에는 플레이 스토어나 그냥 스토어에 들어가 주세요. 그 다음에 여기다가 튜브 다운 라고 쓰시면 돼요. 그럼 맨 앞에 보이는 튜브 다운이 보이실 거예요. 이거를 깔아주세요. 저님이 깔아서 이렇게 눌러주시고, 그 다음에 방금 복사했던 것을 이쪽 말고 이쪽에다가 복사를 해주세요. 붙여넣기 한 다음에 정보 가져오기라고 하면 되고요. 그 다음에 자신이 원하는 크기, 영상의 크기 정도를 해주세요. 저는 이걸로 할게요. 네, 이런 식으로 다운로드 완료되면요, 갤러리에 들어가서 이렇게 완료가 됐습니다. 그러면 도움이 되셨다면 구독과 좋아요 부탁드립니다. 안녕.